ครับ พี่น้องครับ มาครับ มา สิพาไปเก็บผักแกงขม พี่น้องเคยรู้จักผักแกงขมบ่ครับ มันเป็นผักอีสานบ้านเฮานะครับ ผักแกงขมเนาะพี่น้องเนาะ นี่ครับ ต้นมันจะเป็นลักษณะนี้เด้อพี่น้องจ๋า ใบเรียวๆ วงรีๆ นี่แหละจ้ะพี่น้องจ๋า มันจะเกิดตามซอกความอุดมสมบูรณ์ หรือเป็นแผ่นดินที่ว่าอยู่นำเล้านำไฮ่นำนาเฮา บ่ว่าสิเป็นป่ามัน หรือว่าตอนนี้ผมอยู่ใต้สาเนาะพี่น้องเนาะ นะครับ ในสาที่น้ำมันบกแล้ว เฮากะส่วนมากผักแกงขมจะเอามาลวกกับป่นกับแจ่วเนาะจ้ะพี่น้อง เอามาอ่อมปูนะครับ อ่อมปูอ่อมหยังนี่ล่ะพี่น้องจ๋า เอามาอ่อมปู หรือว่าอ่อมเขียดอ่อมกบ ลวกกินกับป่นกับแจ่ว รสชาติจะออกขมอำลำ หวานๆ ขมๆ เนาะพี่น้องเนาะ นะครับ นี่นะครับ มื้อนี้สิพามาเก็บผักแกงขมแบบผักป่า ผักอีสานบ้านเฮานะครับ เด็กน้อยคนเกิดใหม่บ่รู้ผักแกงขมเนาะพี่น้อง ก็เลยได้เอามาให้พี่ให้น้องเบิ่งว่าผักแกงขมครับ นี่คือผักแกงขมอีสานบ้านเฮา วิถีชาวบ้านครับ